땡겨봐. 그쪽 문제 왔어요. 자, 땡겨봐. 땡기는 거야? 셋. 더 많이 가져가면 더 좋아하는 거야. 하나, 둘, 셋. 와, 똑같아. 어머, 땡겨봐. 하나, 둘, 셋. 아이고 똑같아 여기는 반반이야. 땡겨봐. 땡기는 거야? 셋. 어머. 똑같네. 어머, 똑같네. 야, 와, 똑같아. 어머. 하여튼 똑같아. 한치 그냥 양보도 양보. 없구만. 야, 아, 정말. 이 쪼개진 거니까. 오호. 자, 우리는 이미 쪼개진 거니까. 아 이거는 저기 이제 누가 뽑아봐요. 더 좋아하나? 응. 그러니까 더 많이 가져가면 더 좋아하는 거야. 더 많이 가져가면 더 좋아하는 거야. 큰 거 갖고 하면. 응. 과연? 큰 거 갖고 하면. 뭘 그렇게 형 고민을 해? 어머. 그렇게 형 아, 고민을 해? 중요. 어머. 작은 쪽이야. 언니가 더 많이 좋아하네. 어? 어머. 야, 나무젓가락 이거 웃긴다. 어머. 나무젓가락 이거 웃긴다. 언니가 훨씬 좋아. 누나가 그냥 다 가져가셨네. 너무 좋아하네. 그러니까 이렇게 잘 챙기잖아, 누나. 오. 그게 여기서는 문숙 씨가 더 많이 좋아하는 거네. 와. 일단 좀 드셔보세요. 먹을게요. 드셔보세요, 진짜. 응. 있는 거예요. 일단 내가 한번 먹어볼게. 난 이거 먼저 먹어볼래. 먹어봐. 드셔보세요. 일단 매콤함이 식욕을 확 그렇죠, 땡겨. 그렇죠. 그렇기 때문에 한 거지. 다 흐트러지는 거 봐 저거. 아, 내가 매우실 것 같은데. 잘라 먹은 거예요. 알았어. 매우세요? 아이고 어떡해. 어떡해. 짠아. 알았어요. 매우세요? 아니요. 아니 몇 개? 아니, 형 119 불러야 되는 참. 거 아니야? 아니요. 거대로. 아니요. 거대로. 안 매워. 그렇게 매워요? 아니야. 그렇게 매운가? 이런 거 해야 돼. 아유. 몇 개 먹어야지. 아이고 참. 방송에다보다 실제로 훨씬 상남자네. 매운 남자 이런 거. 그렇게 매운가? 그렇게 매워? 누나 위에 걱정해요. 누나 위에 걱정해요. 아니. 좋겠다 아주. 맛 안 봤어요? 그러니까 싸면서 맛 안 봤어? 만들면서 맛 안 봤냐고. 죄송해요. 나 잠깐만. 이거 하나 먹을게. 이거 드세요. 아니. 매워. 다 먹기는 매워. 무섭고 어머. 고추 하나만 먹어볼게요. 매워. 죄송해요. 아니 나는 와! 아 형이 24시간 얼굴에 빨간 이유를 알겠어. 막걸리도 빨개지고 청양고추도 빨개지고. 지금